손질된 눈꽃 전복 살로만 이루어졌습니다. 네, 완전 맛있습니다. 안녕. 진짜 맛있고 많이 먹어봤는데 질리지도 않고 눈물이 날 것 같고. 와 진짜 엄청 맛있어요. 크림빵. 완도 어머니의 손길로 담가봤습니다. 많이 봤던 내 엄마 때문에 너무 많이 봤어요. 저는 옷만 봐요 할머니 때문에. 완도 어머니의 손길로 장사건 손질했어요. 네, 완전 맛있습니다. 저희가 먹어봤어요. 완전 맛있어요. 천장 바다에서도 완도에서 만들었습니다. 맞아요. 그래서 이렇게 살로만 손질된 눈꽃 전복을 한번 드셔보세요. 200g 들어있고요. 완도 어머니의 손길로 장사건 손질했습니다. 바로 요리해서 드셔줬습니다. 네. 손질된 눈꽃 전복 네. 살로만 이루어졌습니다. 맞아요. 내장도 있었잖아요, 아까. 내장 손질이 됐어요. 네, 이미 손질 돼가지고 그냥 온 거예요. 초장 무침, 버터구이 등이 있습니다. 삼겹살과 같이 구워 먹어도 맛있어요. 이렇게 초장을 찍어 먹으면 너무 맛있어. 피부에 엄청 탱글탱글. 맞아요. 많이 먹어. 이게 원 플러스 원으로 지금 살고 있어요. 캠핑 핫플레이스입니다. 네. 자, 많이 사드세요. 자, 전화번호 080-365-3388. 진짜로 080-365-3388입니다. 진짜로요, 진짜로.